హాయ్ అండి, నమస్తే. ఈరోజు నేను మినప దోశల్ని చూపించబోతున్నాను. మినపగుళ్ళు, చాయ్ మినపప్పుతో మనం రకరకాల దోశలు చూస్తూ ఉంటాం కదా. అయితే ఈరోజు నేను చేయబోయే దోశలు ఎప్పటి నుంచో పాతకాలం నాటి వంటకం అని చెప్పాలి. వంట రాని వారు కూడా ఈజీగా చేసుకునే ఈ దోశలు ఎంతో స్పంజీగా 2 వేళ్లతో తుంచేలా ఉంటాయి. అంత మెత్తగా దూది పించాలంటే ఈ దోశల్ని ఎలా ప్రిపేర్ చేయాలో ఇప్పుడు చూసేద్దాం. సో మినప్పప్పు, బియ్యం ఏ రేషియోలో నానబెట్టుకోవాలి, ఎలా రుబ్బుకోవాలి, ఎంతసేపు ఫర్మెంటేషన్ చేయాలి, ఇలాంటి టిప్స్ అండ్ ట్రిక్స్ చాలా ఉన్నాయండి. ఇవన్నీ కరెక్ట్గా ఫాలో అయితే ఎవరైనా సరే ఈ దోశల్ని ఈజీగా చేసేయచ్చు. సో లేట్ చేయకుండా ఈ రెసిపీలోకి వెళ్ళిపోదాం. వెల్కమ్ బ్యాక్ టు ఇందూస్ రెసిపీస్. ముందుగా నేను 1/2 కేజీ మినపగుళ్ళు తీసుకొని 8 గంటల సేపు నానబెట్టాను. 8 గంటల తర్వాత శుభ్రంగా కడిగి గ్రైండర్లో వేసుకొని కాస్త నీళ్లు పోసి బ్యాటర్ని ప్రిపేర్ చేస్తున్నాను. చూడండి, ఇంత మెత్తగా రావాలి. ఇప్పుడు ఈ పిండిని ఒక కంటైనర్లోకి తీసుకుందాము. అలాగే మినపప్పుతో పాటు బియ్యం కూడా నేను 1 కిలో బియ్యం తీసుకొని నానబెట్టాను. ఇది కూడా 8 గంటల పాటు నానబెట్టాలండి. 1/2 కేజీ మినపప్పుకి 1 కేజీ బియ్యం వేసుకోవాలి. ఈ బియ్యం బాగా కడిగి ఒక మిక్సీ జార్లో వేసుకొని కాస్త వాటర్ యాడ్ చేసుకొని ఇప్పుడు మెత్తని పేస్ట్లా గ్రైండ్ చేసుకోవాలి. ఈ రేషియోలో వేసుకుంటే మినపట్లు లేదా మినప దోశలు చాలా స్పంజీగా వస్తాయి. అలాగే మనం రైస్ ఎక్కువ వాడకుండా మినపప్పు ఎక్కువ వాడడం వల్ల మనకు హెల్త్కి కూడా మంచిది. గ్రైండర్లో ఒకవైపు మినపప్పు రుబ్బుతూ ఉన్నప్పుడే మనం రెండో వైపు మిక్సీ జార్లో ఈ బియ్యం రుబ్బేస్తే తొందరగా పని అయిపోతుందండి. సో నేను అలాగే చేశాను. గ్రైండ్ చేసినటువంటి ఈ పిండిని మనం ఇంతకుముందు మినప్పిండి ఉంది కదా, మనం ఒక కంటైనర్లోకి తీసుకున్నాం, దాంట్లో యాడ్ చేసేయాలి. ఇలా రెండు బాగా కలిపేసిన తర్వాత ఈ కన్సిస్టెన్సీ ఇలా వస్తుంది. చూడండి, ఇలా రావాలి. సో ఇందులోని సాల్ట్ వేయకుండా మనం మూత పెట్టి ఫ్రిడ్జ్లో పెట్టేసుకోవాలి. వెంటనే పెట్టేయాలి. ఇలా స్టోర్ చేసుకుంటే మీకు వారం రోజుల పాటు పిండి పాడవకుండా ఉంటుంది. మనకు మార్నింగ్ కల్లా దోశలకి కావాలనుకుంటే నైటే మనం కొంత పిండిని తీసుకొని మిగిలిన పిండిని ఫ్రిడ్జ్లో స్టోర్ చేసుకోవాలి. మనం తీసుకున్న పిండి రాత్రంతా పులిసి మార్నింగ్కి దోశలకి రెడీ అయిపోతుంది అన్నమాట. ఇప్పుడు దీంట్లో రుచికి సరిపడా సాల్ట్ వేసుకోవాలి. ఇప్పుడు స్టవ్ మీద పెనం పెట్టి బాగా వేడెక్కనివ్వాలి. ఇలా వేడెక్కిన పెనం మీద 1 స్పూన్ ఆయిల్ వేసుకొని ఒక క్లాత్తో కానీ లేదంటే ఉల్లిపాయతో కానీ లేదంటే వంకాయతో కానీ మనం ఆయిల్ని స్ప్రెడ్ చేసుకోవాలి. ఇలా స్ప్రెడ్ చేసుకుంటే దోశలు బాగా వస్తాయి. ఆయిల్ వేసి దోశలు వేయకూడదు. అలా వేస్తే ముద్ద ముద్దగా ఉండిపోతుంది. ఇలాగా కరెక్ట్గా దోశలు రావు. నేను చూపించిన విధంగా మీరు దోశలు వేసుకుంటే మీకు చాలా బాగా వస్తాయని. ఇలా మీకు ఎన్ని కావాలి అంటే అన్నీ, ఎంత పలుచగా కావాలి అంటే అంత పలుచగా దోశల్ని వేసుకోవచ్చు. ఇలా దోశ వేసిన తర్వాత ఒకే 1 నిమిషంలో దీన్ని ఫ్లిప్ చేసుకోవాలండి. ఇలా వేయించిన దోశల్ని ఎర్రగా అవ్వక ముందే తీసేయాలి. ఇలాగ వైట్గా ఉన్నప్పుడే మనకి స్పంజీగా ఉంటాయి. అలాగే మీకు దోశ కరకరలాడాలంటే ఇంకాస్త వేగనివ్వాలి. ఎర్రగా వేయించాలి. ఎర్రగా వేయిస్తే దోశ కరకరలాడుతూ ఉంటుంది. అంతేనండి, కరకరలాడే దోశకి స్పంజీగా ఉండే దోశకి మంచి డిఫరెన్స్ ఇంతే. మనం తొందరగా తీసేస్తే కొంచెం మెత్తగా స్పంజీగా ఉంటుంది. కొంచెం కాస్త ఎర్రగా వేయిస్తే కరకరలాడుతూ ఉంటుంది. టేస్ట్ కూడా సపరేట్గా ఉంటుంది. కరకరలాడే దోశకి కొంచెం ఆయిల్ ఎక్కువ వేసుకొని మనం ఎర్రగా వేయించుకోవాలి. అలాగే స్పంజీ దోశ కావాలంటే మెత్తగా 1 మినిట్ ఉంచి ఫ్లిప్ చేసుకుని రెండో వైపు కూడా వేగించి తీసేయాలి. సో ఒక దోశ 2 నిమిషాల్లో అయిపోతుంది స్పంజీ దోశ. అదే కరకరలాడే దోశ అయితే 3 నిమిషాలు పడుతుంది. సో మీకు ఏది కావాలంటే అది ఈజీగా చేసుకోవచ్చు. సో ఈ వీడియో మీకు నచ్చిందని అనుకుంటానండి. ఇలా మీకు ఎన్ని దోశలు కావాలో అన్ని దోశలు వేసుకొని మంచి కొబ్బరి చట్నీతో సర్వ్ చేసుకోండి. దీనికి బొంబాయి చట్నీ కూడా చాలా చాలా బాగుంటుంది. అలాగే కొబ్బరి చట్నీ కూడా బాగుంటుంది. నా నెక్స్ట్ వీడియోలో బొంబాయి చట్నీ ఈజీగా తక్కువ టైంలో టేస్టీగా ఎలా ప్రిపేర్ చేయాలో చూపించబోతున్నాను.
సో ఈ వీడియో మీకు నచ్చిందని అనుకుంటున్నాను. మీకు నచ్చితే థమ్స్ అప్ ఇవ్వండి. ఇలా మీరు కూడా ప్రిపేర్ చేసుకుని మీకు ఇలా వచ్చిందనకు కామెంట్ చేసేయండి. మరిన్ని రెసిపీస్ కోసం చూస్తూనే ఉండండి ఇందు రెసిపీస్. థ్యాంక్ యూ ఫ్రెండ్స్. థ్యాంక్ యూ వెరీ మచ్.